쭈리야 이제 그만 하자 넌 아직 오래 밖에 있으면 안돼 쭈리야 가자 어이구 이뻐라 아이고 이뻐라 영화들이랑 많이 놀았어? 아이고 이뻐라 아이고 이뻐 좀 먹고 영화들이랑 좀 놀고 쭈리야 놀고 들어가야 돼 이제 너무 밖에 오래 있으면 안돼 삼색아 아이고 이뻐라 아주 그냥 재미지게 놀고 있는데 달려가기가 그러네 가볼아 쭈리야 이제 갈까? 가자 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 남색아 아이고 아이고 이뻐라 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 남색아 아이고 이뻐라 아이고 아이고